안녕, 작은 탐험가 친구들. 오늘은 부드러운 파스텔 그림책 속에서 동물 친구들의 꼬리를 찾아볼 거예요. 꼬리는 어디에 숨어 있을까요? 눈을 크게 뜨고 귀도 쫑긋 세워보세요. 준비됐나요? 그럼 첫 번째 장면을 천천히 만나볼까요? 첫 번째 장면에는 주황빛 고양이와 노란 오리가 있어요. 고양이의 몸에는 진한 갈색 줄무늬가 나란히 있고 얼굴에는 가느다란 수염이 쭉 뻗어 있네요. 고양이 뒤에는 길고 보들보들한 줄무늬 꼬리가 자연스럽게 이어져 있어요. 오른쪽을 볼까요? 노란 오리는 파란 연못 위를 둥실둥실 헤엄치고 있어요. 주황색 부리와 작은 날개도 보여요. 오리의 꼬리는 어디에 있을까요? 손가락으로 한번 찾아보세요. 하나, 둘, 셋. 그래요. 오리가 앞으로 헤엄치면 작은 꼬리는 몸 뒤에서 물결을 살랑살랑 밀어준답니다. 초록 풀밭과 작은 꽃, 갈색 울타리도 함께 찾아보세요. 두 번째 장면에는 갈색 말과 까만 강아지가 만났어요. 말은 큰 얼굴과 동그란 눈으로 우리를 바라보고 있어요. 목 뒤에는 까만 갈기가 부드럽게 이어지고 옆에는 작은 물통도 놓여 있네요. 아래에는 까만 강아지가 얌전히 서 있어요. 하얀 주둥이와 하얀 발, 길게 늘어진 귀가 정말 귀엽죠. 강아지의 꼬리는 어디에 있을까요? 강아지 몸 뒤쪽을 자세히 보세요. 까만 꼬리가 몸에 이어져 위로 살짝 올라가 있어요. 반가운 강아지는 꼬리를 좌우로 흔들며 인사해요. 살랑살랑 신나요. 뒤쪽에 빨간 울타리와 바닥에 작은 그릇도 찾아볼까요? 세 번째 장면에는 분홍 돼지와 하얀 아기 양이 있어요. 돼지는 커다란 분홍 코와 발그레한 볼로 방긋 웃고 있네요. 통통한 몸과 작은 발도 보여요. 돼지의 뒤쪽에는 동그랗게 말린 분홍 꼬리가 쏙 나왔어요. 꼭 작은 소용돌이 같죠? 옆에 아기 양은 구름처럼 폭신한 하얀 털을 입고 있어요. 회색 얼굴 위에는 동그란 눈과 작은 귀도 보여요. 바람이 불면 돼지의 꼬리가 살랑 움직인대요. 우리도 손가락으로 작은 동그라미를 그리며 꼬리의 움직임을 따라 해볼까요? 마지막 장면에는 검정과 하얀 무늬가 멋진 얼룩소와 동물 친구들이 있어요. 얼룩소는 분홍색 코로 부드럽게 미소 짓고 머리 위에는 주황색 뿔이 2개 솟아 있어요. 왼쪽 아래에는 우유를 담는 작은 양동이와 병도 보여요. 울타리 안에는 노란 병아리 3마리가 옹기종기 모여 있고 옆에는 하얀 엄마 닭도 서 있네요. 얼룩소의 꼬리는 어디에 있을까요? 몸 뒤쪽에서 검정과 하얀 꼬리가 길게 이어져 있어요. 얼룩소가 기분 좋게 꼬리를 팔랑팔랑 흔들어요. 병아리 3마리와 초록 풀밭의 알록달록한 꽃도 천천히 찾아보세요. 우와, 정말 잘했어요. 고양이, 오리, 말, 강아지, 돼지, 아기 양, 얼룩소와 병아리까지 모두 만나보았어요. 동물마다 꼬리의 색도, 모양도, 움직임도 모두 달랐지요. 길쭉한 꼬리는 살랑살랑, 동그란 꼬리는 빙글빙글, 반가운 꼬리는 흔들흔들. 다음에 동물 친구를 만나면 꼬리가 어떻게 움직이는지 조심스럽게 바라보세요. 오늘의 그림책 여행은 여기까지예요. 다음 이야기에서 또 만나요. 안녕.